เกิดอีหยังขึ้น อ๊ะอายนั่งงงอยู่ในดงแฟนคลับและเอฟซี กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวคลิปนี้เนาะ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับเอฟซีตัวน้อยของศิลปินตัวน้อยเช่นเดียวกัน น้อยกับน้อยมาเจอกัน โอ้โห ศิลปินต้องนั่งตาค้าง บ่คิดบ่ฝันว่าเอฟซีแฟนคลับของตนเองจะมีอายุเพียงแต่ส่ำนี้ เอฟซีฟันน้ำนมมาหาศิลปินฟันน้ำนม ก่อนจะไปลงลึกต้องขอทักทายสบายดีเอฟซีทุกๆ ท่าน ปัจจุบันนี้หม่องของเจเบาลาวอยู่คือ ฟ้าฝนพายุลมแฮงได้พัดผ่านเข้ามาเป็นที่เรียบร้อยแล้ว แต่ว่าอากาศยังร้อนอบอ้าวอยู่ อยู่ทางด้านในคือร้อนอบอ้าว อยู่ทางด้านนอกคือเย็นสบาย ฝนกำลังตกปรอยๆ เนาะ เมื่อกี้ก็คิดว่ามันจะตกเพียงแต่ 2-3 วินาทีคือแต่ละครั้ง แต่มันก็บ่แม่นแนวนั้น แดดก็ยังมีอยู่ แต่ฝนก็ยังตก ปัจจุบันนี้ก็ยังตกปรอยๆ ท่านผู้ชม มันตกประมาณ 20-30 นาทีนี่แหละ ก็บ่อยากให้มันหยุดให้มันเซาเทื่อ อยากให้มันตกจนฮอด 5-6 โมงแลง เจเบาลาวก็สิฉวยโอกาสไปไต่คงไต่เขียดเลยท่านผู้ชม ถ้ากรณีว่ามันหยุดแบบนี้นะ คือกบเขียดก็จะออกมาน้อยเนาะ ออกมาหลายอยู่ แต่ถ้าเฮาจะไปจับมันแหมันยังบ่ทันคุ้น ถ้าฝนตกแบบนี้ฮอดค่ำ เฮาไปไต่กบไต่เขียด โอ้โห หมานคัก มันบ่หนีไปไส ฝนตกใส่หลังมันจับได้สบายท่านผู้ชมเนาะ การหาอยู่หากินอยู่ทางภาคอีสานอยู่ทางลาวของพวกเฮานี่ก็คือกันนั่นแหละเนาะ บ่จำเป็นต้องไปอึดไปยาก มีบางคนสัมผัสว่ามาว่าเป็นวิชาการทางกรุงเทพฯ พวกเจ้าฮู้บ่ การที่หนีและอพยพไปอยู่ภาคอีสาน คือภาคอีสานทุกข์จนแห้งแล้งสุด บ่มีข้าวบ่มีน้ำ บ้านเจ้าเว้าบ่ อู่ข้าวอู่ปลาก็อยู่ทางภาคอีสานนี่ก็หลายซั้นตั๊ว เอ้ย ว่าบ่มีน้ำ เอาน้ำเฮ็ดนาทุกปีทุกเดือนอยู่ ส่ำสิเอาน้ำเอาไปท่วมบ้านเจ้าก็ได้ซั้นตั๊ว เอานอกเรื่องแหน่จักหน่อยหนึ่งเนาะ กลับคืนมาสู่หัวข้อของพวกเฮาเจ้าข้อยท่านผู้ชมเอ้ย ว่าที่ผ่านมามีเอฟซีตัวน้อย อายุ 2-3 ขวบแล้ว ว่าเป็นหน้าที่อึ้งที่ทึ่งที่เสียวแล้วว่า เอฟซีอายุ 2 ขวบ 3 ขวบ ก็ยังฮู้จักน้องอ๊ะอาย ฮู้จักฟังหมอลำ ก็คิดว่าเอฟซีน้องอ๊ะอายจะเป็นผู้นี้ได้น้อยที่สุด อายุอ่อนที่สุด แต่บ่เลย ข้อยเห็นคลิปหว่างกี้นี่ น่าจะเป็นคลิปของมื้อคืนนี่บ่ หรือมื้อก่อนท่านผู้ชม ไล่ น่าจะเป็น บ่แม่นน่ะ น่าจะเป็นเต้ยลามื้อเช้านี่บ่ เต้ยลาตอนเช้านี่ท่านผู้ชม มีเอฟซีตัวน้อยท่านหนึ่ง อายุรวมแล้วก็สิประมาณบ่ฮอด 1 ขวบ คันฮอดก็สิประมาณ 7-8 เดือน กำลังสิย่างเข้า 1 ขวบแหละ มากับพ่อกับแม่ มือซ้าย มือขวากอดแม่เอาไว้แน่น มือซ้ายถือแบงค์ น่าจะเป็นแบงค์ 20 บ่ แบงค์สีเขียวๆ กวักมือเอิ้นเอาพี่อ๊ะอาย เอิ้นเอาเอื้อยอ๊ะอาย อ๊ะอายก็เห็นแล้วก็ย่างเข้ามาเด้ คุเข่าลงนั่งลงพื้นเด้ เพราะว่าเอฟซีตัวน้อยย่านมือเพิ่นบ่ถึง แล้วจักแม่เพิ่นพ่อเพิ่นบอก หรือว่าเพิ่นบ่ได้บอกพู้นแหละ จับเงินอยู่หั่นน่ะ อ๊ะอายนั่งลงปึ๊บ น้องก็ยื่นเงินมาให้เลย ยื่นมือมาให้ ในมือหั้นมีเงินเลย ท่านผู้ชม อ๊ะอายก็จับเอา แล้วอ๊ะอายก็ดีอกดีใจ แสดงความดีอกดีใจ เบิ่งสีหน้าท่าทางของน้องอ๊ะอายแล้วก็คือ โอ้ งืดง้อ ตามที่เบิ่งน่ะ เกิดมาบ่เคยเห็น ไผจะไปคิด มันเป็นเรื่องมหัศจรรย์ เด็กอายุส่ำนี้ฮู้จักอ๊ะอาย และเอามาลัยให้อ๊ะอายอยู่เทิงเวทีเบิ่งแหม น้องอ๊ะอายก็ตื่นเต้นสตัน จักยิ้มจักหัว ดีใจจนเกือบควบคุมตนเองบ่ได้ ท่านผู้ชม ไปเบิ่งคลิปนี้จัก 2-3 วิแล้วจึงมาพ้อกันไป มีความสุข มีเรื่องราวดีๆ ข้อยจะบ่ยอมให้ทุกคน ข้อยจะบ่ยอมเบิ่งผู้เดียว อยากแบ่งปันให้ทุกคนเบิ่งนำ ไปแล้วจึงมาพ้อกันในช่วงต่อไปเด้อ ขอบคุณพี่ๆ เจ้าหน้าที่มอบให้นะครับ ทุกๆ รายการเลยนะครับ ขอบคุณมากๆ ครับ ขอบคุณทุกคน ถึงมันจะเป็นคลิปสั้นๆ ประมาณ 10 วิกว่านาที แต่ว่ามันเป็นคลิปที่มีความหมาย ซึ่งข้อยเห็นแล้วข้อยก็อดใจบ่ไหว อยากจะให้ทุกคนได้ฮับ ได้ฮู้ ได้เห็น ได้เบิ่งนำกัน ถึงการเคลื่อนไหวของเหล่าบรรดาเอฟซี แฟนคลับ แล้วที่ผ่านมาน่ะ ข้อยกล้าการันตีได้ กล้าเว้าได้เต็มปากเต็มคำว่าศิลปินอยู่ในวงการหมอลำ บ่มีผู้ใดที่จะมี FC ตัวน้อยขนาดนี้ คือน้องอ๊ะอายเป็นคนแรกในวงการหมอลำแห่งประเทศไทยก็ว่าได้ ที่มี FC แฟนคลับอายุประมาณเกือบ 1 ขวบส่ำนี้ ท่านผู้ชมคิดว่ามันเป็นเรื่องราวมหัศจรรย์บ่ แล้วน้องอ๊ะอายเป็นไผ เป็นหยังคนจึงมักจึงฮักจึงหอมน้องอ๊ะอาย เอาละ ถึงแม้นว่า FC แฟนคลับของน้องอ๊ะอาย ฐานแฟนคลับของน้องอ๊ะอายอาจจะบ่หลายส่ำศิลปินคนอื่น บ่หลายท่อเขา แต่ว่า FC ของน้องอ๊ะอายน่ะ มันมีสร้างความมหัศจรรย์ให้พวกเฮาตื่นเต้นได้ตลอดเวลา เป็นต้นแม่น มื้อก่อนนั้น FC ตัวน้อยเดินทางมา 200 กว่ากิโล เพื่อมาหา มาพบ อยากมาเบิ่งเอื้อยอ๊ะอาย และก็อยู่ตั้งแต่ตอนแลงจนฮอดตื่นเช้า ฮอดตอนเช้าของมื้อใหม่จนต่ำเต้ยลา ท่านผู้ชม ผ่านไป 2 มื้อ ความมหัศจรรย์ยิ่งหนักกว่าเก่าอีก เบิ่ง พวกเจ้าเบิ่งตามคลิปก็ฮู้ สำหรับข้อยคิดว่า น่าจะประมาณเกือบ 1 ขวบ สิบ่ฮอด 1 ขวบดอก สิประมาณ 8 เดือน ก็สูงสุดบ่เกิน 1 ขวบ แล้วคนส่ำนี้น่ะ มันยังบ่ทันฮู้สึกจำแนกคนได้ มันยังบ่ทันฮู้สึกมักผู้ใดนะ ตามปกติใด บ่ทันฮู้จักมัก บ่ทันฮู้จักฮักผู้ใด แต่ว่าคันเด็กน้อยส่ำนี้ คันถ้าว่าได้เบิ่งเนาะ ได้เบิ่งได้อยู่นำผู้ใดแล้ว ถึงแม้ว่าเขาจะเว้าบ่เป็น แต่เขาก็ฮักก็หอมได้ เห็นแล้วแย่มือไปใส่ อยากให้เฮาอุ้ม อยากให้เฮาจูบ อยากให้เฮาหอมมันน่ะ แบบนี้มี หรือว่าพ่อแม่ของลาวนี่ตอนท้องลาวอยู่อาจจะเบิ่งน้องอ๊ะอาย เปิดเพลงน้องอ๊ะอายให้ฟัง เปิดลำน้องอ๊ะอายเบิ่งทุกมื้อบ่ มันจึงเข้าในเส้นเลือด ผ่านร่างกายแม่และก็สู่ใส่เด็กน้อยคนนี้อยู่ในท้อง จนเฮ็ดให้น้องคลอดออกมาแล้ว มาอยู่ในสังคมแล้ว พ่อแม่ก็น่าจะเบิ่งน้องอ๊ะอายอยู่แหละ เบิ่งหมอลำเสียงวิหคแหละ ตามที่ข้อยเบิ่ง น้องจึงซึมซับตั้งแต่ตอนอยู่ในท้อง แล้วก็ซึมซับตอนออกมา สิ่งใดที่เขาได้เห็นทุกมื้อเขาจะจื่อหน้าจำตา อุ้ย ฟ้าฮ้อง ท่านผู้ชม เฮ้ย มันดีบ่เฮ็ดคลิปตอนฟ้าฮ้องนี่ มันก็บ่มีหยังนะเนาะ ทุกมื้อนี่ โทรศัพท์ทุกมื้อนี่สัญญาณมันก็มีการตัดฟ้าผ่องฟ้าผ่า ท่านผู้ชมเนาะ โอ้ 2 เดือนกว่าแล้วบ่เห็นฝนตก บ่เห็นฟ้าฮ้องแบบนี้ เอาฮ้องมาแล้วให้ตกอีกตื่มซะ อย่าสู่ฟ้าวหยุดฟ้าวเซา 4 5 5 โมง 6 โมงแล้วค่อยเซา พอสิได้จับเผิงเอาไปไต่กบไต่เขียด จับไฟฉายไปซะเนาะ ท่านผู้ชมเนาะ เอ้ย สรุปแล้วก็มันเป็นเรื่องมหัศจรรย์นั่นแหละ โอ้ เด็กน้อย 7 8 เดือน 1 ขวบ เฮ็ดจั่งใดฮู้จักน้องอ๊ะอาย ฮู้จั่งใดฮู้จักหมอลำ ปกติเด็กน้อย 2 ขวบ 3 ขวบ ยังบ่ฮู้สึกมัก บ่ฮู้สึกฮักอีหยังเทื่อใด แยกแยะหยังบ่ทันออก โอ้ งึดเลย งึดเลย มหัศจรรย์อีหลีเนาะ เอา คลิปนี้คันผู้ใดบอกว่าเป็นเรื่องมหัศจรรย์ ก็สามารถส่งข่าว เขียนคอมเมนต์มาโอ้มาลมแลกเปลี่ยนบทเรียนกัน พวกเจ้าคิดว่ามหัศจรรย์บ่ หรือบ่มหัศจรรย์ เป็นเรื่องบังเอิญก็ว่าไปเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาวเนี่ย เพื่อจะบ่พลาดเรื่องราวดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี